안녕하십니까. 내 집 마련 연구소 이창진. 네, 그래요. 안녕하십니까. 내 집 마련 연구소 이창진 팀장입니다. 네, 안녕하세요. 내 집 마련 연구소 박상큐 부장입니다. 여기는 지금 모델하우스가 아니고요. 네. 저희랑 계약하셔서 입주하신 집인데요. 네. 선물 드리러 잠깐 방문했다가 네. 집을 워낙에 잘 꾸며 놓으셔가지고 네. 여기 아직 2단지에도 요랑 똑같은 타입 짓고 토지가 있죠. 남아 있거든요. 네. 또 새로 짓고 있고 네. 참고하시라고 이거 빨리 한번 살짝 보여드릴게요. 네. 아직 이산 지 얼마 안 돼서 정리는 좀 덜 돼 있는데 진짜 많이 바뀌었어요. 양해는 좀 해주시고 한 1,000만 원 정도 네. 추가로 좀 드시긴 하셨는데 잘 꾸며 놓으셨더라고요. 네. 신발장은 양쪽으로 있고요, 원래 기본. 그러시죠. 네. 여기 작은 방 아직 여기 따님 방, 공주님 방. 공주님 방이랑 사모님 집 쪽에 페인트를 또 하셨더라고요. 네. 벽지 위에다 바르는 페인트 하신 것 같아요. 그쵸. 핑크색으로. 그래서 투톤으로 핑크 색깔. 개별 난방 되죠 여기? 대연로 됩니다. 네. 그리고 옷장은 이렇게 양쪽으로. 이거 기존에 집에 있던 거 갖고 오신 것 같아요. 네. 이렇게 설치하시니까 깔끔하네요. 그쵸? 네. 이제 따님 방 정리해서 따님 방 주실 네. 거고 네. 여기는 공부하고 있어요? 지금 아드님이 공부하고 있는데 네. 이렇게 2층 침대 갖다 놓고 네. 여기가 또 층고가 높았잖아요. 네. 작은 방에도 에어컨이 있었고 네. 이렇게 놓으시고 장은 이쪽으로. 그쵸. 여기 장이 있는데, 이 장도 꼭 있는 것 같아요. 안녕. 이런 확장 뭐가 공간. 있어요? 책상으로. 책상 놓으면 딱 좋다고 너무 저희가 좋죠. 항상 말씀드렸잖아요. 제가 말씀드린 요거도 좋은 것 대로 같아요. 이렇게 나눠져 있으니까. 이렇게. 이렇게 꾸미시면은 상당히 좋은 것 같습니다. 그 다음에, 네. 그 다용도실. 네. 당연히 이쪽으로 들어가야죠. 요 거실 먼저 보고 갈까요? 네. 지금 벽난로가 설치가 돼 있어요. 네. 요 창호도 교체하신 것 같아요. 그쵸? 이게 감성이죠, 감성. 사람이 불을 보면 마음이 되게 평온해진답니다. 지금 요게 시고하시는데 설치비 때문에 좀 비용이 네. 한 800 정도 드셨다고 하시는데 그쵸. 지금 밖에서 보면 연통이 위로 이렇게 올라가 있어서 네. 저 집 뭐냐고 사람들이 다 물어보시긴 특이하니까. 하거든요. 네. 이렇게 설치하시고 아직 네. 그 도배 마감만 더 추가로 더 하시려고 저 아직 마감이 덜 돼 있어요. 하시고 이쪽으로 또 장도 놓으셨고 TV장. 네. 안녕. 안녕. 이쪽으로 소파 3인용 딱 놓으시면 네, 되세요. 여기 기본 뭐 가족들 3인용 충분하니까. 여기는 안방이나 네, 패스하고 안방인데 안방은 아직 이제 정리하셔가지고 하셔야 되기 때문에 패스하겠습니다. 요 냉장고 장도 추가로 설치하신 거예요. 그쵸. 그쵸? 저 옆에 거 보조 싱크대랑 네. 이렇게 해놓으니까 깔끔한 것 같아요. 다용도실에도 이제 좀 네. 확장을 해서 네. 선반을 위아래로 다 짜셨더라고요. 네네네. 이쪽으로 볼까요? 네. 다행도실은 이렇게 지금 세탁기 위아래로 올렸고 이쪽으로 보조주방을 만들었어요. 보조주방 선반하고. 이건 김치냉장고네요. 네, 김냉장고가 이쪽에 두셨는데 저쪽에서 한번 봐야 되는데 냉장고는 사모님 나오셨을 거예요. 네, 이쪽으로 이렇게 냉장고가 이쪽에 있습니다. 뒤에서 냉장고 이쪽으로 놓으니까 이쪽으로는 출입이 거의 안 하시는 거죠. 그쵸. 네. 나중에 정리해서 여기로 다니셔도 네. 될 것 같아요. 아직 지금 정리 중이시죠? 그렇죠, 그렇죠. 네. 그 위에. 자, 이제 그럼 복층인을 여기가 문이 없었어요. 그쵸. 이 문이 참 이쁜 것 같아요. 이것도 뭐 디자인이나 뭐 자재에 따라서 한 70에서 한 100만 네. 원까지 넘어가거든요. 네네. 이건 한 75만 원 정도 들으셨다고 해요. 요 분은 정말 요거 지금 이제 어차피 지금 저희 계약하시려는 분이 계시는데 요 문 강추 드리겠습니다. 망임리도 들어왔네요. 사장님께 요거 문 이거 보여드릴 건데 요거 강추. 네. 자, 그러면 계단으로 올라가겠습니다. 계단 밑에 여기 수납 공간도 활용하셨어요. 그쵸. 이렇게 해놓으니까 수납 네. 많이 되네요. 네. 계단도 이렇게 올라가시면 편안하게 꺾어서 올라갈 수 있습니다. 원래 여기 복층 공간에 난방이 안 됐었는데 네. 이렇게 전기 판넬로 시공을 따로 하셨어요. 네. 한 200 정도 네. 추가 비용 발생하셨는데 네. 생각보다 좀 적게 나왔어요. 그쵸? 그쵸. 역시 위에 공간이 면적이 되게 큰데 네. 저렴하게 잘 하신 것 같고 지금 이렇게 애기 놀이공간 네. 책장 뭐 여기서 공부할 수 있게 해놓고 이쪽에도 이거 다 수납이잖아요. 그쵸? 공부방이죠. 공부 놀이 공간. 기역자로 애들 이제 공부하는 공간을 네. 따로 수납 공간 만드셨고 이 구석은 뭔가요? 이렇게. 이쪽으로 책장이 있네요. 구석. 그리고 에어컨 스탠드. 복층은 따로 에어컨이 있어야 되니까 스탠드 있습니다. 저 뒤로도 다 수납장 다 짜셨네요. 그렇죠. 수납장 이 공간 이쪽도 추가 수납을 하셔가지고 짜셨어요. 애들 놀이 공간으로 충분하네요. 그렇죠. 아직 외부 테라스 이제 봄에 꾸미신다고 외부 테라스는 아직 하나도 안 꾸미셨고 이제 짜투리 공간
여기 거북이도 있네요. 이 짜투리 공간은 이렇게 애완동물도 키우고 두 마리인데요? 안에 마리나 한 마리. 있어요? 네. 안에 한 마리 더 있어요. 거북이도 키우시고 여기까지 다 수납 수납 공간 여기도 있고 수납 많이 되겠죠? 여기는 또 뭔가요? 이 사장님만의 공간. 요 문도 없었잖아요. 문도 한번 그쵸? 닫아보세요. 삼연동 중문. 부드럽네요. 네. 괜찮아요, 이것도. 그 완벽하게 지금 여기 안쪽이 그쵸. 사장님만의 공간. 네. 여다지보다 이게 낫죠, 삼연동이. 사장님 서재예요. 그쵸? 네. 서재 겸 그 쉼터. 여기다가 이제 스크린으로 이렇게 해가지고 스크린으로 영화도 보신다고 하십니다. 저희가 네. 항상 이쪽에다 이제 롤스크린 네. 내려서 스크린으로 쏘면. 빔 프로젝트 걸어가지고 쏘시라고 지금 했잖아요. 여기까지 다 하셨네. 네, 여기 아, 프로젝트 지금 있고, 여기 프로젝터. 이제 다시 이게 하나씩 지금 네. 영화관이죠, 집을 뭐. 만들고 있어요. 한 일주일만 더 늦게 왔으면 다 완벽한 그러면 모습으로 딱 여기서 영화관, 기가 막힙니다. 다 정리돼서 이제 다 세팅이 돼 있으면 좋았을 텐데 네네. 저희가 오늘 딱 들이닥치는 바람에 네. 사모님 정리도 하나도 못 하신 아, 상태에서. 이쪽도 수납장을 짜시면 되는데, 여기는 안 짜시네. 그냥 산인 공간이니까, 편하게. 네. 여기서 이제 마무리 할까요? 네. 네. 집 완전 다른 집 된 것 같지 않으세요? 딴 집이에요. 진짜. 지금 해당 타입으로도 몇 세대 지금 남아있는 걸 확인했거든요. 네. 잘만 꾸미시면 이제 좋은 공간이 된다고 저희가 항상 입으로만 말씀드려가지고 네. 우연치 않게 기회가 돼가지고 실제 네. 어떻게 꾸미시는지를 보여드렸고요. 이렇게 거의 한 1,000만 원 돈 가까이 또 드시긴 하셨는데 네. 그만큼 활용도는 많이 올라간 것 같아요. 그렇죠? 네. 맞습니다. 요 현장도 이제 궁금하시면은 네. 저희가 안내를 해드리겠습니다. 네. 고생하셨습니다. 네. 수고 많으셨습니다.